포기하지 마라. 좌절하지 마라. 경쟁에서 이겨라. 저는 이런 말 하고 싶진 않아요. 좌절할 수도, 포기할 수도 있죠. 경쟁에서 질 수도 있습니다. 저도 뭐 지는 데 익숙한 선수인데 대신에 이런 말 하고 싶습니다. 괜찮아. 넌 잘하고 있어. 승패를 이렇게 나누려고 하다 보니까 아주 변질이 돼버렸죠. 경쟁이란 그 단어 자체가. 경쟁 자체가 선의의 경쟁이었습니다. 그냥 굳이 선의를 붙이지 않아도 경쟁은 그런 것이었는데, 이긴 사람도 그걸 발전의 계기로 삼지 않는다고 하면 그건 이긴 게 아니거든요. 승자는 있을 수도 있어요. 그렇지만 패자는 없는 겁니다.